ఫ్రెండ్స్, ఈరోజు మరొక ఇంట్రెస్టింగ్ అన్బాక్సింగ్ వీడియోతో మీ ముందుకు వచ్చేసాను. అదేంటి అంటే మోస్ట్ అవైటెడ్ ఫోన్ అని మనం చెప్పుకోవచ్చు. మొట్టమొదటి సేల్లో నేను ఆర్డర్ చేశాను, కానీ ఇది నా దాకా రావడానికి ఇంత టైం అయితే తీసుకుంటుంది. పోకో X3 ఈ మొబైల్ ఫోన్కి సంబంధించినటువంటి కంప్లీట్ అన్బాక్సింగ్ వీడియోతో పాటు ఇనిషియల్ ఇంప్రెషన్స్, అలాగే దీనికి సంబంధించినటువంటి కొన్ని శాంపుల్ పిక్చర్స్ని అయితే చూసేద్దాం. టీయడౌన్ కావాలా? ఇప్పుడే ఈ వీడియోని లైక్ చేయండి. 7,500 లైక్స్ క్రాస్ అయినట్టయితే ఖచ్చితంగా దీనికి సంబంధించినటువంటి టీయడౌన్ తీసుకొస్తాను. సో ఈ మధ్యకాలంలో అన్బాక్సింగ్స్ ఎక్కువైనాయి, అందుకే టీయడౌన్స్ కొంచెం లేట్ అవుతుంది. అన్బాక్సింగ్స్ కంప్లీట్ అయిన తర్వాత వరుసగా మీకు టీయడౌన్స్ ఫీస్టే. మరి ఆలస్యం చేయకుండా ఈరోజు ఈ ఎపిసోడ్ని స్టార్ట్ చేసేద్దామా ఫ్రెండ్స్? నాతో ఒక చిన్న రిక్వెస్ట్, ఇంకా మీలో ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారు అంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి యార్. కొంచెం మోటివేషన్గా ఫీల్ అయ్యి ఇలాంటి వీడియోస్ ఎన్నో మీకోసం తెలుగులో తీసుకొని రావడం జరుగుతుంది. అండ్ గుర్తుంది కదా, 7,500 లైక్స్ క్రాస్ అయ్యేలాగా చూడండి. హాయ్, దిస్ ఇస్ వాసు అగైన్ సైనింగ్ ఇన్. వెల్కమ్ టు మై ఛానల్ వాసుటెక్వ్లాగ్స్. సో ఇది ఫ్రెండ్స్ మనకి రిటైల్ బాక్స్ అయితే ఈ విధంగా రావడం జరుగుతుంది. మొన్న ఫస్ట్ సేల్లో నేను ఆర్డర్ చేశాను. సో ఎట్టకేలకి ఫైనల్లీ ఇట్ ఈస్ హియర్ ఇన్ ద హౌస్. సో వీళ్ళైతే చాలా డిలే చేస్తున్నారు. అసలు ఫస్ట్ సఫిషియెంట్ స్టాక్ తెచ్చుకున్న తర్వాత వీళ్ళు సేల్లోకి తీసుకొస్తే బాగుంటుందని నా అభిప్రాయం. ఇక ఇక్కడ మీరు ప్రైజింగ్ చూసారు అన్నట్లయితే నేను ఇది మిడ్ వేరియంట్ తీసుకున్నాను, అంటే 128 GB. సో దీని కాస్ట్ వచ్చేటప్పటికే 18,499 రూపీస్. ఇక దీన్ని పక్కకు పెట్టేసి మనకి బాక్స్ లోపల మనకి మళ్ళీ ఒక సపరేట్ ప్యాకింగ్లో మనకి ప్రోడక్ట్ని పంపించారు. సో హియర్ ఇట్ ఈస్. ఇక్కడ మీరు చూడొచ్చు పోకో X3. వీళ్ళకి సంబంధించినటువంటి బ్రాండింగ్ ఏదైతే ఉందో బ్లాక్ అండ్ ఎల్లో కలర్ కాంబినేషన్లో మనం ఇక్కడ చూడొచ్చు పోకో X3 రియాలిటీ ఫ్లో 120 హెడ్జెస్ అని చెప్పి మనకి ఇక్కడ రావడంతో పాటు మేడ్ ఇన్ ఇండియా లోగోని మనం ఇక్కడ చూడొచ్చు. అండ్ ఇండియాస్ #1 క్వాలిటీ స్మార్ట్ ఫోన్ బ్రాండ్ అని చెప్పి బ్రాండింగ్ మనం ఇక్కడ చూడొచ్చు. అలాగే రైట్ సైడ్ ఆఫ్ ద బాక్స్ మీరు ఇక్కడ అబ్జర్వ్ చేశారు అన్నట్లయితే పోకో X3 అండ్ ఎట్ ద సేమ్ టైం టాప్ ఆఫ్ ద బాక్స్ మీరు అక్కడ అబ్జర్వ్ చేశారు అన్నట్లయితే బాక్స్ లోపల ఉండేటువంటి కంటెంట్స్తో పాటు దీని ఇంపోర్ట్ అడ్రస్ అలాగే మ్యానుఫ్యాక్చర్ అడ్రసెస్ అన్ని కూడా మీరు ఇక్కడ చూడొచ్చు. ఈవెన్ సార్ వాల్యూస్ కూడా మన ఇండియన్ స్టాండర్డ్స్ లోబడే ఉన్నాయి. ఇక్కడ ఎంఆర్పి మీరు చూసారంటే 20,999, బట్ ఇది ఆఫర్లో మనకు కేవలం 18,500 రూపీస్కి ఈ వేరియంట్. అలాగే ఎంట్రీ లెవెల్ వేరియంట్ వచ్చేటప్పటికే 17,000, అలాగే టాప్ అండ్ వేరియంట్ వచ్చేటప్పటికే మనకి 20,000 రూపీస్లో మన ముందు తీసుకొని రావడం జరిగింది. బాక్స్ని అయితే మనం అన్బాక్స్ చేసేద్దాం. సో ఇక్కడ ఉండేటువంటి సీల్ని అయితే నేను ట్యాంపో చేస్తున్నాను. సో బాక్స్ లోపల కంటెంట్ ఏంటి అనేది చూద్దాం. సో ఇక్కడ మీరు చూసారంటే పోకో అనేటువంటి బ్రాండింగ్ మీద మనకు ఒక కార్డ్బోర్డ్ బాక్స్ని ప్రొవైడ్ చేశారు. సో ఫస్ట్ ఈ బాక్స్లో ఏముందో చూద్దాం. సో ఫస్ట్ సిమ్ ఎజెక్టింగ్ టూల్, అలాగే దీనికి సంబంధించి ఒక యూజర్ మాన్యువల్తో పాటు దీనికి సంబంధించినటువంటి ఒక TPU కేస్ని కూడా వీళ్ళు మనకు ప్రొవైడ్ చేయడం అయితే జరిగింది. సో గ్లోబల్ లాంచ్ వేరియంట్కి దీనికి బ్యాటరీ అలాగే కొన్ని చిన్న చిన్న మోడిఫికేషన్స్తో మన ముందు తీసుకొచ్చారు. సో బ్యాక్ సైడ్ ఉండేటువంటి కెమెరా రింగ్ కూడా మీరు చూడొచ్చు, చాలా పెద్దగా ఉంది. అలాగే TPU కేస్ క్వాలిటీ కూడా బాగానే ఉంది. ఇక మనకి మొబైల్ ఫోన్ ప్రొవైడ్ చేశారు. సో మొబైల్ని కొంచెం పక్కకు పెట్టేసేద్దాం. అపార్ట్ ఆఫ్ దిస్ ఇక్కడ మనకి USB Type A to Type Cకి సంబంధించినటువంటి కేబుల్ని అయితే మనకు వీళ్ళు ప్రొవైడ్ చేశారు. ఇక దీన్ని పక్కకు పెట్టేశారు అన్నట్లయితే అవుట్ ఆఫ్ ద బాక్స్ మనకి 33 వాట్స్కి సంబంధించినటువంటి ఫాస్ట్ ఛార్జర్ని కూడా ప్రొవైడ్ చేస్తున్నారు. ఇక్కడ మీరు అవుట్పుట్ వోల్టేజ్ మీరు చూసారు అన్నట్లయితే 5 volts 3 amps, అలాగే 9 volts 3 amps, అలాగే 12 volts 2.25 amps, అలాగే 20 volts 1.35 amps, అలాగే 11 volts 3 amps మ్యాక్సిమం. అంటే మ్యాక్సిమంలో మ్యాక్సిమం అంటే మనం అవుట్పుట్ 15 volts నుంచి 15 వాట్స్ నుంచి స్టార్ట్ చేసుకొని 33 వాట్స్ ఆఫ్ అవుట్పుట్ని అయితే మనం తీసుకోవచ్చు. ఇక హియర్ ఇట్ ఈస్ ద కింగ్ ఆఫ్ ద షో. సో పోకో X3 ఫోన్ ఈస్ హియర్. ఇక్కడ నేను బుక్ చేసింది ఏదైతే ఉందో కోబాల్ట్ బ్లూ, దీని తర్వాత మీకు ఆల్టర్నేటివ్ బ్లాక్ కలర్ కూడా అవైలబుల్ ఉంది. సో బ్యాక్ సైడ్ మీరు ఇక్కడ చూసారు అన్నట్లయితే కనుక మొత్తం కూడా మనకి గ్లాస్ ఫినిష్ని అయితే తీసుకొచ్చారు, కానీ ఇదంతా కూడా పాలీకార్బన్కి సంబంధించినటువంటి ప్లాస్టిక్ మెటీరియల్. ఫోన్ అయితే పట్టుకోగానే కొంచెం లైట్ వెయిట్ అనిపిస్తుంది. ఇక రేర్ కెమెరా మాడ్యూల్ కూడా మీరు ఇక్కడ చూడొచ్చు, ఇది కంప్లీట్లీ రీడిజైన్డ్ అని మనం చెప్పుకోవచ్చు. ఇక ఫ్రంట్ సైడ్ మీరు చూసారు అన్నట్లయితే డిస్ప్లే. సో ఫస్ట్ ఆఫ్ ఆల్ ఫోన్ కి సంబంధించినటువంటి ఓవర్వ్యూని అయితే మనం చూసేద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్ లెఫ్ట్ సైడ్ ఆఫ్ ద ఫోన్ మీరు చూసారు అన్నట్లయితే వాల్యూమ్ అప్ అండ్ డౌన్ బటన్, రాకర్స్ తో పాటు సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ స్కానర్ ని మనకు వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. ఇక బాటమ్ ఆఫ్ ద ఫోన్ మీరు చూసారు అన్నట్లయితే కనుక స్పీకర్ గ్రిల్స్, అలాగే మనకి USB Type C కి సంబంధించినటువంటి కమ్యూనికేషన్ పోర్ట్, అలాగే ప్రైమరీ మైక్రోఫోన్ స్లాట్ అండ్ అట్ ద సేమ్ టైం 3.5mm ఆడియో జాక్ ని ప్రొవైడ్ చేశారు. ఇక లెఫ్ట్ సైడ్ ఆఫ్ ద ఫోన్ మీరు చూసారు అన్నట్లయితే కనుక మనకి సిమ్ కార్డ్ స్లాట్ ని ప్రొవైడ్ చేయడంతో పాటు టాప్ ఆఫ్ ద ఫోన్ మీరు చూసారు అన్నట్లయితే IR బ్లాస్టర్ని, అలాగే సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్రోఫోన్ని, అఫ్ కోర్స్ ఇది డ్యూయల్ స్టీరియో స్పీకర్ కాబట్టి దానికి సంబంధించినటువంటి మరొక గ్రిల్ని కూడా మనకు వీళ్ళు ఇక్కడ ప్రొవైడ్ చేయడం జరిగింది. ఇక బ్యాక్ సైడ్ ఆఫ్ ద ఫోన్ మీరు చూసారంటే క్వాడ్ కెమెరా లెన్స్ సెటప్తో పాటు మనకి ఇక్కడ గ్రూడ్ డిజైన్ని కూడా మనకు ప్రొవైడ్ చేయడం అయితే జరిగింది. సో ఇదంతా కూడా పాలీకార్బన్కి సంబంధించినటువంటి ప్లాస్టిక్ మెటీరియలే. ఇక ఫ్రంట్ సైడ్ చూసారు అన్నట్లయితే కనుక 6.67 ఇంచెస్కి సంబంధించినటువంటి ఫుల్ HD+ IPS డిస్ప్లేనే, విచ్ కమ్స్ విత్ 120 Hz రిఫ్రెష్ రేట్.
ఇది ఒక్కటైతే ఫెంటాస్టిక్. ఇక ఆలస్యం చేయకుండా ఫోన్ మనం బూట్ చేసేసి ఫోన్ లోపల ఇన్ఫర్మేషన్ ఏంటి అని చూసేద్దామా. సో ఇక ఇది బూట్ అయ్యే లోపల దీనికి సంబంధించినటువంటి కాన్ఫిగరేషన్స్ అన్ని కూడా నేను మీకు ఫాస్ట్ గా చెప్పేస్తాను. ఇందులో Qualcomm Snapdragon సంబంధించినటువంటి 732G ప్రాసెసర్ మనకు రావడం జరుగుతుంది. ఇది వచ్చేప్పటికి ఒక ఆక్టా-కోర్ ప్రాసెసర్. దీనికి సంబంధించినటువంటి ర్యామ్ అవైలబిలిటీస్ విషయానికి వచ్చారంటే 6GB ఆఫ్ ర్యామ్, అలాగే 8GB ఆఫ్ ర్యామ్, అలాగే ఇంటర్నల్ స్టోరేజ్ మెమరీ విషయానికి వచ్చారు అన్నట్లయితే కనుక మీకు 64 అలాగే 128GB స్టోరేజ్ వేరియంట్లో మొబైల్స్ అవైలబుల్ ఉన్నాయి. ఇక దీంట్లో 6.67 ఇంచెస్కి సంబంధించినటువంటి IPS HD+ డిస్ప్లేనే మనకు రావడం జరుగుతూ ఉంటుంది. వేరే స్క్రీన్ రిఫ్రెష్ రేట్ వచ్చేప్పటికి 120 Hz. ఇక రేర్ వచ్చేప్పటికి మన క్వాడ్ కెమెరా లెన్స్ సెటప్ 64+13+2+2 వేర్ ఫ్రంట్ వచ్చేప్పటికి 20 మెగాపిక్సెల్ 6000 mAh కలిగినటువంటి లిథియం పాలిమర్ నాన్ రిమూవబుల్ బ్యాటరీని అయితే మనకు వీళ్ళు ప్రొవైడ్ చేయడంతో పాటు 33 వాట్స్కి సంబంధించినటువంటి ఫాస్ట్ ఛార్జర్ని కూడా మనకు ప్రొవైడ్ చేస్తారు. USB Type-C కమ్యూనికేషన్ పోర్ట్ అలాగే డ్యూయల్ నానో సిమ్ సపోర్ట్ని కూడా మనకి ఇందులో తీసుకొని రావడం జరిగింది. ఇక దీని అవైలబిలిటీ కలర్స్ విషయానికి వచ్చారు అన్నట్టయితే బ్లూ అండ్ బ్లాక్ అలాగే AI బేస్డ్ ఫేస్ అన్లాక్తో పాటు మనకి సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ స్కానర్ని తీసుకొని రావడం మరొక విశేషం. ఇక ఆల్మోస్ట్ సెటప్ కూడా కంప్లీట్ అయిపోయింది. సో గైస్ ఇక్కడ ఫోన్ అయితే బూట్ అయిపోయింది. ఒకసారి సెట్టింగ్స్లోకి వెళ్ళి దీనికి సంబంధించినటువంటి ఇన్ఫో అంతా కూడా మనం ఒకసారి చెక్ చేద్దాం. ఇక్కడ ఆండ్రాయిడ్ వర్షన్ విషయానికి వచ్చారు అన్నట్లయితే ఇక్కడ అవుట్ ఆఫ్ ద బాక్స్ మనకి Android 10 ఆపరేటింగ్ సిస్టమ్ వచ్చింది. అఫ్ కోర్స్ ఇది ఫ్యూచర్లో వచ్చేటువంటి మరొక 2 అప్డేట్స్కి ఇది సపోర్ట్ చేయడం జరుగుతుంది. ఇక స్టోరేజ్ విషయానికి వచ్చారంటే 128GBలో 20GB ఏదైతే ఉందో ఆక్యుపై అయిపోయింది. రెస్ట్ ఆఫ్ ద థింగ్ అంతా కూడా మనకి ఇంకా ఫ్రీ స్పేస్ ఉంది. ఇక అవుట్ ఆఫ్ ద బాక్స్ ఏదైనా ఆపరేటింగ్ సిస్టమ్ అప్డేట్ ప్రొవైడ్ చేశారనంటే ఇక్కడ ఏదైతే లేటెస్ట్ వర్షన్ ఉందో అదే ఉందని చెప్తుంది 12.2.2.0. ఇక దీనికి సంబంధించిన ఆండ్రాయిడ్ సెక్యూరిటీ ప్యాచ్ విషయానికి వచ్చారు అన్నట్లయితే ఇది లాస్ట్ మంత్కి సంబంధించినటువంటి సెక్యూరిటీ ప్యాచ్తో ఉంది. అఫ్ కోర్స్ మనకి ఈ మంత్ అప్డేట్ అయితే రివీల్ చేయలేదు. ఇక దీంట్లో మనకి అవుట్ ఆఫ్ ద బాక్స్ కొన్ని బ్లాట్వేర్ని కూడా ప్రొవైడ్ చేశారు. సో ఇక్కడ వాటిని రిమూవ్ చేయొచ్చా చేయకూడదా అనేది కూడా ఒకసారి అయితే చెక్ చేద్దాం. సో ఇక్కడ నేను ఇది సెలెక్ట్ చేసుకుంటున్నాను, అన్ఇన్స్టాల్ కొట్టుకుంటున్నాను. సో ఇక్కడ అన్ఇన్స్టాల్ అని కొడితే ఆటోమేటిక్గా అన్ఇన్స్టాల్ అవుతుంది. బ్లాట్వేర్ అయితే చాలా ఎక్కువగానే ఉంది. సో బ్లాట్వేర్ని మీరు రిమూవ్ చేసుకుంటే స్పేస్ అలాగే ర్యామ్ స్పేస్ కూడా మీకు ఫ్రీ అవ్వడం అయితే జరుగుతుంది. సో ఫ్రెండ్స్ ఇక కెమెరాకి సంబంధించినటువంటి కాన్ఫిగరేషన్స్ని కూడా మనం ఇక్కడ ఒకసారి చూసేద్దాం. సో రెగ్యులర్గా మనకి ఇక్కడ ఫోటోగ్రఫీలో 1x జూమ్తో పాటు మనకి ఇక్కడ 2x జూమ్ అలాగే అల్ట్రా వైడ్ యాంగిల్ని కూడా మనకు ప్రొవైడ్ చేయడం జరిగింది. ఇక పోర్ట్రేట్ ఫోటోగ్రఫీ అలాగే మోర్లోకి వెళ్ళి మీరు 64 మెగాపిక్సెల్ ప్రో మోడ్లోను అండ్ అట్ ది సేమ్ టైం పానరోమా అలాగే డాక్యుమెంటేషన్ అలాగే వ్లాగింగ్కి సంబంధించినటువంటి ఫీచర్స్ అన్నీ కూడా మీరు ఇక్కడ చూడొచ్చు. AI బేస్డ్ వాటర్ మార్క్ అలాగే క్లోన్ చేసుకునేటువంటి ఆప్షన్ అలాగే లాంగ్ ఎక్స్పోజర్ కూడా ఇచ్చారు. సో లాంగ్ ఎక్స్పోజర్లో నైట్ టైం షార్ట్స్ ఏవైతే ఉన్నాయో ఫెంటాస్టిక్గా వస్తాయి. ఇక వీడియోకి సంబంధించినటువంటి కాన్ఫిగరేషన్స్ విషయానికి వచ్చారు అన్నట్లయితే ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ నేను సెట్టింగ్స్లోకి వెళ్తున్నాను. సో వీడియోలో కూడా మీకు 1080 30 FPS అలాగే 1080 60 FPS అలాగే 4K 30 FPS అలాగే 720 30 FPSలో మనకి వీడియో రికార్డింగ్ ఫీచర్ని అయితే తీసుకొని వచ్చారు. సో ఇది కూడా బాగుంది. అలాగే ఫ్రంట్కి సంబంధించినటువంటి రికార్డింగ్ క్యాపబిలిటీస్ విషయానికి వచ్చారు అన్నట్లయితే ఇక్కడ మనకి 1080p 30 FPS అలాగే 720 30 FPSలో మనకి వీళ్ళు ఇక్కడ ఫ్రంట్ వీడియో రికార్డింగ్ ప్రొవిజన్ మన ముందు తీసుకొచ్చారు. ఈవెన్ ప్రో మోడ్లో ఫోటోగ్రాఫ్స్ని కూడా మనం ఇక్కడ క్యాప్చర్ చేసుకోవచ్చు. ఇక వీటితో పాటుగా ఫ్రంట్ ఫేసింగ్ కెమెరాకి సంబంధించినటువంటి ఫోటోగ్రఫీ విషయానికి వచ్చారు అన్నట్లయితే ఇక్కడ HDR అలాగే AIతో పాటు టైమర్ ఆప్షన్ని కూడా ప్రొవైడ్ చేశారు. అలాగే మూవీ ఫ్రేమ్ ఆప్షన్ని కూడా ప్రొవైడ్ చేశారు. ఇది కూడా ఫెంటాస్టిక్. ఎవరైతే వ్లాగింగ్ కోసం చూస్తుంటారో ప్రత్యేకంగా ఎస్పెషల్లీ యూట్యూబర్స్ ఎవరైతే ఉన్నారో వాళ్ళకి అంటే ఫోన్ ద్వారా యూట్యూబ్ చేయాలనుకుంటున్నారు, యూట్యూబ్ వీడియోస్ వ్లాగ్ చేయాలనుకుంటున్నారు వాళ్ళకైతే ఇది ఫెంటాస్టిక్. ఇక అవుట్ ఆఫ్ ద బాక్స్ మనకి ఒక స్క్రీన్ గార్డ్ని కూడా వీళ్ళు మనకు ప్రొవైడ్ చేయడం అయితే జరిగింది. ఇక వీళ్ళు అవుట్ ఆఫ్ ద బాక్స్ మనకు ప్రొవైడ్ చేసినటువంటి TPU కేస్ ఏదైతే ఉంది, ఈ కేస్ని కూడా మనం ప్లేస్ చేసి చూద్దాం ఇది ఎలా ఉంటుంది ఏంటి అనేది. సో TPU కేస్ చేసిన తర్వాత ఈ ఫోన్ అయితే నాకు కొంచెం బల్కీ అండ్ హెవీగా అయితే అనిపిస్తుంది. కానీ ట్రాన్స్పరెన్సీ ఇచ్చారు కాబట్టి ఇది ఒక మంచి విషయం. మనకి ఈ కలర్ ఏదైతే ఉందో ఏమి డ్యామేజ్ కాకుండా అంటే మనకి ఇది కొన్ని రోజులు యూజ్ చేసిన తర్వాత మళ్ళీ yellowish అవుతూ ఉంటుంది. సో దాన్ని అయితే మనం చెక్ చేసుకోవాలి. ఇన్ఫ్యాక్ట్ దీంట్లో మీరు ఒకటి అబ్జర్వ్ చేశారు అన్నట్లయితే అవుట్ ఆఫ్ ద బాక్స్ మనకి గూగుల్కి సంబంధించినటువంటి ఫోన్ కాల్ డైలర్తో పాటుగా గూగుల్కి సంబంధించినటువంటి మెసేజింగ్ యాప్ని ప్రొవైడ్ చేశారు వీళ్ళ కస్టమైజ్డ్ ఫీచర్స్ కాకుండా. సో ఇది ఒక మంచి విషయం. ఇక దీంట్లో మనకి ప్రొవైడ్ చేసినటువంటి సిమ్ కార్డ్ స్లాట్ కాన్ఫిగరేషన్ కూడా ఎలా ఉంది ఏంటి అనేది ఒకసారి చూసేద్దాం. సో ఇక్కడ మీరు చూసారన్నట్లయితే మనకి హైబ్రిడ్ స్లాట్ మనకు ప్రొవైడ్ చేయడం జరిగింది. సో అట్ ఏ టైం మీరు ఒక సిమ్ కార్డ్ ఒక మెమరీ కార్డ్ లేదా 2 సిమ్ కార్డ్స్ని అయితే యూజ్ చేసుకోగలరు. ఇది ఒకటే నాకు కొంచెం బ్యాక్ డ్రాప్ అనిపించింది. రెస్ట్ ఆఫ్ ద థింగ్స్ అన్నీ కూడా బాగున్నాయి. అఫ్ కోర్స్ ఇక్కడ మనకి సిమ్ కార్డ్ టూల్ దగ్గర గ్యాస్ కిట్ను కూడా ప్రొవైడ్ చేశారు. అంటే వాటర్ డ్యామేజ్ అయినా కానీ ఇది వాటర్ లోపలికి వెళ్ళే అవకాశాలు చాలా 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 తక్కువ.
53 వాటర్ రెసిస్టెంట్ టెక్నాలజీతో ఇది రావటం అయితే జరుగుతుంది. సో ఇది ఒక ఫెంటాస్టిక్ మూవ్. డెడికేటెడ్ మెమరీ కార్డ్ స్లాట్ ఇచ్చి ఉంటే బాగుండేదని నా అభిప్రాయం. సో ఇక ఒకసారి దీంట్లో మనకి నోటిఫికేషన్ లైట్ ప్రొవైడ్ చేశారా చేయలేదా అనేది కూడా చూద్దాం. సో ఇక్కడ నేను ఛార్జింగ్ పెట్టాను, మీరు ఇక్కడ చూడొచ్చు నోటిఫికేషన్ లైట్ ని కూడా మనకి వీళ్ళు ఇక్కడ ప్రొవైడ్ చేశారు. ఇక ఫ్రెండ్స్ ఒకసారి దీనికి సంబంధించినటువంటి ఓటీటీ కంటెంట్ అలాగే యూట్యూబ్లో వీటన్నిటిలో ఫీచర్స్ అంటే వీడియో క్వాలిటీ ఎలా ఉంది ఏంటి అనేది చూసేద్దాం. ఎందుకంటే దీంట్లో మనకి డ్యూయల్ స్పీకర్ని కూడా ప్రొవైడ్ చేశారు. సో డ్యూయల్ స్పీకర్లో అవుట్పుట్ ఎలా ఉంది ఏంటి అనేది చూద్దాం. సో ఇక్కడ సౌండ్ క్వాలిటీ అయితే నాకు కొంచెం లౌడ్ అనిపిస్తుంది. సో ఇందులో మనకి HDR10 సపోర్ట్ కూడా ఇచ్చారు, డ్యూయల్ స్టీరియో స్పీకర్స్ ఇచ్చారు, అలాగే హైరెస్ ఆడియో సపోర్ట్ కూడా ఇచ్చారు. సో వీడియో క్వాలిటీ అయితే ఫెంటాస్టిక్. కెమెరా జస్టిస్ చేస్తుందో చేయట్లేదో కానీ వీడియో క్వాలిటీ అయితే చాలా బాగుంది. కానీ దీంట్లో AMOLED డిస్ప్లే ఇచ్చి ఉంటే కనుక ఇది సూపర్ బిగ్ బూమ్ ఇన్ ద మార్కెటే 20,000 బడ్జెట్లో ముఖ్యంగా. సో వీడియో క్వాలిటీ అయితే ఎక్స్ట్రాడినరీ. అండ్ ఒకసారి ఇక్కడ మీరు చూడొచ్చు 1080pలో కూడా మనకు ప్లే అవుతుంది. సో ఇది ఒక మంచి విషయం. అవుట్ ఆఫ్ ద బాక్సే మనకు వీళ్ళు ఇక్కడ దీన్ని ప్రొవైడ్ చేశారు. సో ఆడియో కూడా బాగుంది. సో ఆడియో క్వాలిటీ కూడా బాగుంది, డ్యూయల్ స్టీరియో స్పీకర్స్. కాకపోతే కొంచెం నాకు వెనకాల ఆ వైబ్రేషన్ ఎఫెక్ట్ అంటే సౌండ్ వేవ్ వచ్చినప్పుడు ఆ వైబ్రేషన్ ఎఫెక్ట్ అయితే అనిపిస్తుంది. సో ప్రాపర్గా ప్యాక్ చేస్తుంటే బాగుండేదని నా అభిప్రాయం. ఇక ఫింగర్ ప్రింట్ అన్లాక్ విషయానికి వచ్చారన్నట్టయితే మీరు ఇక్కడ చూడొచ్చు ఫింగర్ ప్రింట్ అన్లాక్ ఏదైతే ఉందో చాలా ఫాస్ట్గానే యాక్సెస్ అవుతుంది అండ్ చాలా ఫాస్ట్గా అన్లాక్ అవుతుంది. ఇక ఒకసారి ఫేస్ ఐడి అన్లాక్ కూడా చూద్దాం. సో ఫేస్ ఐడి అన్లాక్ కూడా చాలా ఫాస్ట్గా ఉంది. నేను కేవలం సింగిల్ ఫింగర్ ప్రింట్ని రిజిస్టర్ చేశాను. సో రెండోది రిజిస్టర్ చేయలేదు. సో ఇక్కడ మీరు చూడొచ్చు ఫేస్ ఐడి కూడా చాలా ఫాస్ట్గానే అన్లాక్ అవుతుంది. ఇక దీనికి సంబంధించి కొన్ని శాంపుల్ పిక్చర్స్ని చూసేద్దామా. ఇక్కడ మీరు చూసినటువంటి ఫోటోగ్రాఫ్ ఏదైతే ఉందో నేను రేర్ కెమెరా ద్వారా క్యాప్చర్ చేశాను. నార్మల్ ఇది వచ్చేటప్పటికి నేను 2x జూమ్లో క్యాప్చర్ చేశాను. డీటెయిలింగ్ అయితే చాలా బాగుంది ఈవెన్ 2x జూమ్లో కూడా. అలాగే ఇది వచ్చేటప్పటికి మనకి అల్ట్రా వైడ్ యాంగిల్. సో అల్ట్రా వైడ్ యాంగిల్లో కూడా కలర్ సాచురేషన్ కొంచెం తగ్గింది. ఇది నేను HDR యాక్టివేట్ చేసి క్యాప్చర్ చేసింది. HDRలో కూడా నాకు పెద్ద ఇంప్రూవ్మెంట్ ఏం కనపడలేదు. అలాగే ఇది HDR+AI యాక్టివేట్ చేసి తీసింది. ఇందులో కూడా నార్మల్గానే ఉంది. కాకపోతే ఇక్కడ కలర్ ప్రో మోడ్లో తీస్తే ఇక్కడ కొంచెం మనకి బెటర్ కలర్స్ అయితే వచ్చింది. అలాగే మీరు ఇక్కడ చూడొచ్చు పోర్ట్రేట్లో కూడా బ్యాక్గ్రౌండ్ డెప్త్ ఎఫెక్ట్ ఏదైతే ఉందో ఫెంటాస్టిక్. ఈవెన్ పోర్ట్రేట్లో కలర్ సాచురేషన్ కూడా చాలా బాగుంది. సో కలర్స్ మీరు ఇక్కడ క్లియర్గా అబ్జర్వ్ చేయొచ్చు. కలర్స్ అయితే చాలా బాగున్నాయి. సో పంచిగా కనిపిస్తున్నాయి, ఎటువంటి ఇష్యూస్ అయితే లేవు. ఇక మ్యాక్రో లెన్స్లో మీరు చూసారు అన్నట్లయితే మ్యాక్రో లెన్స్లో కొంచెం డీటెయిలింగ్ అయితే మిస్ అవుతుంది. సో వాటిని కూడా వీళ్ళు పర్ఫెక్ట్గా తీసుకొచ్చుంటే బాగుండేదని నా అభిప్రాయం. ఇక ఇప్పుడు మీరు చూసినటువంటి ఫోటో ఏదైతే ఉందో నేను ఫ్రంట్ కెమెరా ద్వారా క్యాప్చర్ చేసింది. ఇది నార్మల్గా. అలాగే ఇది వచ్చేటప్పటికే నేను ఫ్రంట్ కెమెరా పోర్ట్రేట్ షాట్లో క్యాప్చర్ చేసింది. సో ఫ్రెండ్స్ ఇప్పుడు మీరు చూసినటువంటి వీడియో రికార్డింగ్ ఏదైతే ఉందో నేను రేర్ కెమెరా ద్వారా క్యాప్చర్ చేస్తున్నాను. 720p అది కూడా 30 FPS లో వీడియో రికార్డ్ అవుతుంది. ఆడియో కూడా మీకు ఇంటర్నల్ మైక్రోఫోన్ ద్వారా రావడం జరుగుతుంది. స్టెబిలైజేషన్స్ అలాగే కలర్ సాచురేషన్ కూడా మీరు అబ్జర్వ్ చేయొచ్చు. సో ఇప్పుడు మీరు చూసినటువంటి వీడియో క్వాలిటీ ఏదైతే ఉందో నేను రేర్ కెమెరా ద్వారా 1080 అది కూడా 30 FPS లో వీడియో రికార్డ్ చేస్తున్నాను. ఆడియో కూడా మీకు ఇంటర్నల్ మైక్రోఫోన్ ద్వారా రావడం జరుగుతుంది. అలాగే స్టెబిలైజేషన్స్ అండ్ కలర్స్ కూడా మీరు అబ్జర్వ్ చేయొచ్చు. సో ఫ్రెండ్స్ ఇప్పుడు మీరు చూసినటువంటి వీడియో క్వాలిటీ ఏదైతే ఉందో 1080p అది కూడా 60 FPS మీద వీడియో రికార్డ్ అయితే చేస్తున్నాను. అండ్ అట్ ద సేమ్ టైం ఆడియో కూడా ఇంటర్నల్ మైక్రోఫోన్ ద్వారానే రావడం జరుగుతుంది. సో ఫ్రెండ్స్ ఇప్పుడు మీరు చూసినటువంటి వీడియో ఏదైతే ఉందో నేను 4K లో రికార్డ్ చేస్తున్నాను. అది కూడా 30 FPS లో. సో కలర్ సాచురేషన్స్ అలాగే స్టెబిలైజేషన్ కూడా మీరు ఒకసారి అబ్జర్వ్ చేయండి. అండ్ ఆడియో కూడా మీకు ఇంటర్నల్ మైక్రోఫోన్ ద్వారానే రావడం జరుగుతుంది. ఫ్రెండ్స్ ఇప్పుడు మీరు చూసినటువంటి వీడియో క్వాలిటీ ఏదైతే నేను ఫ్రంట్ కెమెరా ద్వారా క్యాప్చర్ చేస్తున్నాను. 720 అది కూడా 30 FPS లో వీడియో రికార్డ్ అవుతుంది. ఆడియో కూడా మీకు ఇంటర్నల్ మైక్రోఫోన్ ద్వారానే రావడం జరుగుతుంది. ఫ్రెండ్స్ ఇప్పుడు మీరు చూసినటువంటి వీడియో ఏదైతే నేను ఫ్రంట్ కెమెరా ద్వారా క్యాప్చర్ చేశాను. 1080p అది కూడా 30 FPS మీద వీడియో రికార్డింగ్ అయితే జరుగుతుంది. సో ఆడియో క్వాలిటీ కూడా ఇంటర్నల్ మైక్రోఫోన్ ద్వారానే రావడం జరుగుతుంది. సో చూసారు కదా ఫ్రెండ్స్ అన్బాక్సింగ్ వీడియో అయితే. ఇక దీన్ని కొన్ని రోజులు నేను యూజ్ చేసిన తర్వాత దీనికి సంబంధించి ఒక రివ్యూని అయితే నేను మీ ముందుకు పోస్ట్ చేయడానికి అయితే ట్రై చేస్తాను. అండ్ అట్ ది సేమ్ టైం ప్రస్తుతం ఇనిషియల్గా అయితే నేను కెమెరాలో షట్టర్ ల్యాగ్ ఏం లేదు, కానీ కెమెరా ఇమేజ్ ప్రాసెస్ అవ్వడానికైతే కొంత టైం తీసుకుంటుంది. అండ్ అట్ ది సేమ్ టైం కొంచెం ఫోన్ అయితే హీట్ అవుతుంది లైట్గా. ఈవెన్ దీంట్లో మనకి లిక్విడ్ కూలింగ్ సిస్టమ్ని ప్రొవైడ్ చేసినా కానీ వర్షన్ 2.0 అని చెప్పానన్నారు. సో నాకు అక్కడ కొంచెం ఇబ్బంది అయితే అనిపించింది. సో కెమెరా యాప్ మాత్రం ఖచ్చితంగా వీళ్ళైతే ఇమీడియట్గా అప్డేట్ చేయాలి. ఇక ఓటీ అప్డేట్ ఏమైనా ఇచ్చారేమో చూశాను, కానీ నాకు ఎక్కడ ఓటీ అప్డేట్ అయితే రాలేదు. ఈ 2 పాయింట్స్ అయితే నేను ఇనిషియల్గా నోటీస్ చేశాను. హోప్ ఈ వీడియో మీకు నచ్చిందని నేను ఆశిస్తున్నాను. ఒకవేళ ఈ వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, అలాగే దీన్ని మీ ఫ్రెండ్స్ అందరితో షేర్ చేసుకోండి. అండ్ మీరు కనుక మన ఛానల్ని మొట్టమొదటిసారిగా చూస్తున్నారంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని అండ్ సపోర్ట్ చేయండి. ఎందుకంటే మీ అందరి కోసం ఇలాంటి లేటెస్ట్ ఉన్న గ్యాడ్జెట్ సంబంధించినటువంటి అప్డేటెడ్ ఇన్ఫర్మేషన్తో పాటు వాటి అన్బాక్సింగ్స్ అండ్ ఫుల్ రివ్యూస్ తెలుగులో తీసుకొని రావడం జరుగుతుంది. దట్స్ ఆల్ ఫర్ టుడే. దిస్ ఈజ్ వాసు సైనింగ్ ఆఫ్. హ్యావ్ ఎ గ్రేట్ డే.